존엄성의 상처를 입었을 때 나의 품격이 최고의 복수다. 나를 향한 날카로운 말, 무시와 경멸이 담긴 눈빛, 어떻게 대처해야 할까요? 여기 인류 역사상 가장 강력한 권력을 가졌던 한 남자가 있습니다. 로마의 황제이자 위대한 스토아 철학자 마르쿠스 아우렐리우스? 그는 가장 통쾌한 복수는 이것이라고 말했습니다. 최고의 복수는 당신을 해친 사람과 같아지지 않는 것이다. 상대의 수준으로 내려가지 않는 것, 나의 평온과 품격을 지키는 것, 그것이야말로 흔들리지 않는 영혼의 진정한 승리입니다. 나의 품격이 최고의 복수다.